สวัสดีค่ะพี่น้อง มาพ้อกันอีกแล้วเด้อจ้า ถ้าบ่มีเรื่องก็คือสิบ่พ้อข้อยดอกพี่น้อง ช่วงนี้สิอยู่แต่สวน อยู่แต่นา อยู่แต่ไร่เนาะพี่น้อง เป็นเรื่องของซองดูฮีกับปอนเนาะพี่น้อง ก็ฮู้อยู่แล้วว่าเขาต่างคนต่างเป็นมูลนิธิเกี่ยวกับการขนศพเนาะพี่น้อง เว้าก็เว้าได้ แล้วเว้าอีหลี จริงๆ มันก็คือการทำความดีเหมือนกันนั่นแหละ แต่ว่าการปฏิบัติงานอาจจะบ่เหมือนกัน และก็แนวความคิดอาจจะไม่เหมือนกัน อาจจะมีความคล้ายคลึง แต่ก็บ่ได้เหมือนกัน แล้วก็การประดิษฐ์ประดอยคำเว้าคำจาออกมาก็สิแตกต่างกันไป เพราะว่าคนเฮาร้อยพ่อพันแม่ นิสัยมันก็ต่างกันเนาะพี่น้อง แล้วมันก็เกิดประเด็นขึ้นมา พอเปิดประเด็นขึ้นมาปุ๊บ เอฟซีมันก็ต้องแตกต่างกันอยู่แล้ว ผู้นี้เข้าข้างปอน ผู้นั้นเข้าข้างซองดูฮี แต่ที่แน่ๆ คนเยาะเย้ยซองดูฮีค่อนข้างที่จะเยอะ แต่ข้อยมองแบบว่ามันก็บ่เป็นอิหยังที่จะต้องไปด้อยค่าเขาขนาดนั้น จะบอกว่าเขาหิวแสง คุณอย่าลืมนะว่าถ้าบ่มีคนหิวแสง ก็บ่มีคนทำงาน ซุมื้อนี้ครีเอเตอร์หลายค่ะ จะบอกให้ ถ่ายแม่มันตั้งแต่ตื่นนอนจนฮอดหลับก็มี ในแต่ละบุคคล เขาเองก็มีครอบมีครัว ต้องกินต้องใช้ ซ่อยเหลือคนก็ต้องใช้เงิน บ่แม่นเอาขี้ไปจ่ายแทนได้ ถูกไหม ก็ไม่ผิดที่เขาจะลงเฟซ จะโพสต์เฟซ จะแสดงความคิดเห็นในด้านของเขา อย่างตัวของคุณปอนเอง เขาก็มีสิทธิ์แสดงความคิดเห็นในด้านของเขา แต่ข้อยก็บ่ชอบใจว่าเป็นหยังต้องเปรียบเทียบกันระหว่างสองคนนี้ด้วย ไผมักคุณปอน ก็ไปใช้คุณปอน ไปขอความช่วยเหลือจากคุณปอน ไผที่อยู่ใกล้หรือชื่นชอบซองดูฮี ก็ขอความช่วยเหลือผ่านเขาได้ คุณปอนบ่ว่างก็ขอคุณซองค่ะ คุณซองบ่ว่างก็ขอคุณปอน ขอผู้ใดผู้หนึ่งที่เขาทำหน้าที่ด้วยจิตอาสาแบบนี้ จริงๆ ถามว่าซองดูฮีก็บ่ได้เป็นคนเลวร้าย เขาก็เป็นคนหนึ่งที่มีจิตอาสา บ่ว่าจะเป็นตั้งแต่ช่วงโควิด ยาวมาฮอดชายแดน แล้วก็จนมาฮอดการขนศพปัจจุบัน อาจจะขนศพ ขนพวกคนป่วยนี่ก่อน ตั้งแต่โควิดก็เฮ็ดยาวมาจนมาชายแดน จนมานู่นมานี่ แต่เขาก็บ่ได้เลิกทำความดี ถามว่าเขาสิใส่กางเกงในเต้น มันก็เป็นสิทธิ์ของเขา คุณปอนสิใส่กางเกงในโชว์ ก็เรื่องของเพิ่น แม่นบ่ พวกได้เบิ่งก็ถือว่าเป็นบุญตา พวกได้เบิ่งก็ถือว่าเป็นตลกโปกฮาไป อย่าไปคิดอิหยังหลาย โลกของเฮานี่คิดเยอะประสาทเสีย ซุมื้อนี้มีคนเฮ็ดงาน มีคนเป็นจิตอาสาให้เฮาเนี่ยได้ใช้ ก็ถือว่าบุญหัวแล้ว ต่างประเทศทุกสิ่งทุกอย่างคุณต้องหาเงินมาจ่ายเองนะคะ จะบอกให้ แล้วการที่ไปคอมเมนต์บั่นทอนจิตใจคนอื่นเนี่ย มันคืออิหยัง เขาสองคนก็เขาเคลียร์กันไปค่ะ การปฏิบัติงานมันก็ต้องเป็นไปตามนู่นนี่นั่น ก็ว่ากันไปตามคอนเซปต์ของข้าราชการ เขาให้มาว่าจะต้องดำเนินการนู่นนี่นั่น จะเรียกว่าเสนอหน้า ข้อยว่าคำเนี้ยมันแรงไป เพราะว่าถ้าบ่มีคนเสนอหน้า ก็บ่มีคนซ่อย แม่นบ่ บางทีคนที่เขาจะคิดเอิ้นคนมาซ่อย เขาก็คิดบ่ออกว่าเขาควรเอิ้นใด เพราะว่าสถานการณ์นั้นก็คงจะอึนทึน ถ้ามีคนเสนอมาก็ถือว่าเป็นพระมาโปรดด้วยซ้ำไป แม่นบ่ อันนี้สำหรับในมุมมองของข้อยอะ ข้อยมองว่าคนที่ยื่นมือซ่อยเหลือบ่น่าจะถูกเรียกว่าเสนอหน้า มันเฮ็ดให้การที่คนสิทำความดีอะ ย้านการทำความดี บางครั้งสิเว้าอิหยังข้อยก็รู้สึกว่าต้องรักษาน้ำใจกันบ้าง ต่อให้เราสิได้รับธรรมเนียมจากฝรั่ง แต่ฝรั่งของเขาคำเว้าเขามันสิตรงไปตรงมา แล้วเขาบ่ถือสากัน แต่คำเว้าของบ้านเรามันมี หนึ่ง สอง สาม สี่ ห้า ที่แบบว่าตีความหมายแบบแตกต่างกันออกไป แล้วแต่จิตใจและสภาพคนที่ได้รับสารนั้น เชื่อว่าทุกคนเนี่ยเต็มใจที่จะช่วยเหลือคนที่เขาลำบาก แต่ก็อาจจะมีตัวแปรที่เอฟซีที่คอมเมนต์ที่นู่นที่นี่ว่ากันไป ในการที่จะจับผิดอิหยังก็แล้วแต่ แต่สำหรับมุมมองของข้อย ข้อยมองว่าทุกคนนอกจากเสียสละแล้ว ก็ต้องการเงินในการที่จะดำรงชีวิต ในการที่จะอยู่อาศัย จะน้อยจะมาก มันก็แล้วแต่เขาจะเอาเงินในส่วนใดไปบริหารก็ตามแต่ เงินส่วนตัวเขาเองเขาก็ต้องมีแม่นบ่ เพราะครอบครัวเขาต้องกินต้องใช้ มูลนิธิมันก็คือแยกกันออกไปอีกตอนหนึ่ง หลังจากเป็นมูลนิธิเขาก็ต้องจ่ายน้ำมัน จ่ายลูกน้อง จ่ายคนที่มาซ่อยจิตอาสา แม่นบ่ บ่แม่นว่าเขาจะบ่ได้ใช้จ่ายอิหยังเลยในการดำเนินงาน เติมน้ำมันฟรี คนมาซ่อยก็มาซ่อยฟรี ไอ้คนมาซ่อยฟรีนี่ก็คงสิบ่ได้กินได้อยาก ขี้เยี่ยวก็คือบ่ต้องมีหรือเปล่า ในมุมมองคนคอมเมนต์น่ะ ส่วนมากข้อยบ่อยากจะไปต่อว่าซ่องหรือต่อว่าคุณปอนนะ แต่ข้อยมีความรู้สึกว่าพวกคอมเมนต์น่ะ มันเป็นอิหยังที่แบบ โอ๊ย กอกตาขึ้นบน อย่างกับคอมเมนต์ของปอนเนี่ยก็ต่อว่าซ่องดูฮี่เยอะในคอมเมนต์นะ ไม่ใช่ตัวคุณปอนเอง คุณปอนก็อาจจะมาอธิบายนู่นนี่นั่น ก็แบบว่าอารมณ์ค่อนข้างที่จะรุนแรงไป ก็ยอมรับในตรงนี้ แต่ว่าคนคอมเมนต์ก็จะ โอ๊ย ด้อยค่าซ่องดูฮี่แฮง อาจจะ ข้อยมองว่าคนทำงานมากกว่าหนึ่งคนก็ยังดี เพราะว่าคนอยู่ในประเทศไทยนี่มีตั้งกี่ล้าน กี่สิบล้านคน ได้ยินว่าประมาณ 70 กว่าล้านคนในไทยอะ หน่วยงานหนึ่งก็คงจะดูแลบ่ทั่วถึงหรอก ก็ยังดีที่มีคนอื่นๆ มาดูแล อาจจะคำเว้าผิดพลาดประการใดก็ให้อภัยกันไป คนไทยเนาะ หรือว่าคนไทย อันบ่ต้องยอมกัน ตีกันหัวล้างข้างแตก แล้วให้จีนเขามาชุบมือเปิบ ให้เขมรมานั่งหัวเราะ ก็แล้วแต่ตรงนั้น แล้วแต่ความคิดของแต่ละบุคคล ตอนนี้ซ่องดูฮี่เขาก็โอเคแหละ ยอมรับผิดไว้แต่ผู้เดียว ก็บ่แม่นว่าเขาต้องการที่จะหล่อ แต่เขาต้องการที่จะจบเรื่อง บ่ได้ต้องการจะไปมีปัญหากับไผ เพราะว่าการทำหน้าที่ตรงจุดนี้มันก็คือการเสียสละอีกแบบหนึ่ง มันก็คือต้องมีเงินไปจุนเจือของมูลนิธิ บางคนก็บอกว่า กูบ่เคยไว้ใจมันเลย นู่นนี่นั่น ก็แล้วแต่ คุณบ่เคยไว้ใจ คุณก็บ่เคยโอนไปคือเก่าหั้นล่ะ สิเว้าหาสิแตกอิหยังกะด้อกะเดี้ย สิไว้ใจบ่ไว้ใจ มันเกี่ยวกับคนที่สนับสนุน เพราะว่าคนที่ขอความช่วยเหลือจากเขามันก็ยังมี แม่นบ่